วัสดีครับ สบายดีครับ พ่อแม่พี่น้อง มื้อนี้ก็มีคำถามมาเรียนถามพ่อแม่พี่น้องว่า ท่านทั้งหลายนี่เชื่อในพลังของธรรมชาติอันบริสุทธิ์ กับเสียงดนตรีหรือว่าเสียงเพลงบ่ ว่ามันมีพลังมีผลต่อบุคคลที่ได้รับ อาจสิพร้อมกันหรือว่าบ่พร้อมกันก็ได้ แล้วมันมีผลต่อบุคคลผู้รับหรือผู้บริโภคธรรมชาติกับดนตรีจั่งใด ก็เป็นหยังพระพุทธเจ้านี่จั่งค่อยไปแสวงหาธรรม โดยอิงแอบกับธรรมชาติ เพื่อได้ตรัสรู้เป็นพระพุทธเจ้า อันนี้ก็ชี้เห็นว่าพลังของธรรมชาตินี่มีความสำคัญ แม้แต่พระอรหันตเจ้าองค์ต่อๆ มานี่ก็นิยมเข้าไปแสวงหาความสงบวิเวก เพื่อได้ตรัสรู้ธรรมในป่าคือกัน เช่นมีการเดินธุดงค์ไปหั้นไปนี่ เพื่อได้พบกับความสงบสุข แล้วก็สิได้คิดจินตนาการ หรือว่าค้นพบความจริงจากธรรมชาติ อันนี้ก็เป็นหลักสำคัญอย่างหนึ่งเนาะ เช่นเดียวกันกับพวกนักกวีทั้งหลายนี่ การที่เพิ่นสิครีเอทหรือว่าสร้างสรรค์บทกวีที่เฮาอ่านแล้วประทับใจ กินใจทั้งหลายนี่ เพิ่นบ่ได้นั่งอยู่บนหอคอย แล้วก็จินตนาการเอาจั่งซั้นซี้ เพิ่นนี่จะต้องไปแสวงหาที่อันสงบเงียบ เช่นเข้าไปในป่าชายป่า หรือว่าเลาะเลียบกับริมแม่น้ำที่สงบสุข ที่ได้เห็นสิ่งที่เป็นธรรมชาติ ได้เปิดกว้าง ได้เห็นทุกสิ่งทุกอย่าง แล้วเพิ่นจั่งได้รังสรรค์บทกวีของเพิ่นออกมา ฟ้าเอ๋ยโปรดไปฮ้องกันบ้านน้องอีสานน้อย บอกสาวจันทีสีสอย สาวสันน้อยน้องน้อยจำปา ไปบอกสาวกรุงสาวไกลราตรีดอกนา บอกอ้ายสิมา ไปอ้ายอยู่อันดา อ้ายสิมาอีสานบ้านเฮา อ้ายสิมาอีสานบ้านเฮา เช่นเดียวกันกับที่เฮาเคยได้ยินได้ฟังมาว่า ดนตรีบำบัดนี่ เสียงเพลงเสียงดนตรีนี่ มันสิซ่อยให้คนนี่มีพลัง มีกำลังใจ สงบสุข คิดม่วน คิดดีในสิ่งที่ดีๆ เพิ่นจั่งเอิ้นว่าดนตรีบำบัด นี่ล่ะคือพลังของธรรมชาติ พลังของเสียงดนตรีไพเราะ ที่ซ่อยให้มนุษย์นี่ค้นพบ รังสรรค์ หรือว่าอยู่ในสิ่งที่สงบสุขและมีความสุขได้